الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އެންމެހާ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވަންދޫގެ މި ހިތްފަސޭހަ މާހައުލުން މި ހިތްގައިމު ހަވީރުގެ ވަގުތުގަ މި ބޭއްވޭ އުފާވެރި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ. އާދެ، މިއަދަކީ އަޅުގަނޑުމެން ވަންދޫގެ ރައްޔިތުންނަށް ވަރަށްވެސް އުފާވެރި ދުވަހެއް. އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސް މިރަށަށް ވަޑައިގެން އުފާ އަނެއްކާވެސް ވަންދޫގެ ރައްޔިތުންނަށް ލިބިގެންދާ ދުވަހެއް. މި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓައިދިނީ ގްރޭޑް 10ގެ ދަރިވަރު މަރިޔަމް މިންހާ ޢަލީ. ޙަފްލާ ތަޢާރަފް ކުރުމާ، ޙަފްލާ ކުރިއަށް ދާނެ ގޮތް ހުށައަޅަމުން މިގެންދަނީ އަޅުގަނޑު އާމިނަތު ޝިފާނާ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ކައުންސިލްތަކުގެ މާލީ ޤާބިލްކަން އިތުރުކުރުމުގެ މަޤްޞަދުގަ ފަޅުރަށެއް ކައުންސިލާ ޙަވާލުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ ސިޔާސަތުގެ ދަށުން ތާވަންދޫ ކައުންސިލުން ހުށައަޅާފައިވާ ޕްރޮޕޯސަލްއާ ގުޅިގެން އެއްބަސްވުމުގެ ރަސްމިއްޔާތު ރަސްމީކޮށް ވަންދޫ ކައުންސިލާ ތާ ކަކުޅަސް ޙަވާލުކުރުން. ޙަވާލު ކުރައްވާނީ މިނިސްޓާ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރު. ޙަވާލުވެލައްވާނީ ވަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޝިޔާޒް އިބްރާހީމް. ޝުކުރިއްޔާ. ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ވަންދޫ ބަނދަރު ތަރައްޤީ ކުރުމާ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް މިނިސްޓާ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ސަޢުދީއަށް ދަންނަވަން. ޝުކުރިއްޔާ. ޖަލްސާގެ އެންމެހާ ހާޒިރީން، މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަންދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުހާތަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވަންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް އަދި މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޑައިގެން ތިއްބެވި ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، އަދި މި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ހިތުގެ އެންމެ ފުންމިނުން ވަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މިއަދު މިތާ މި ސޮއިކުރި އެއްބަސްވުމަކީ ހަމަ ޔަގީނުން ވެސް ތިބޭފުޅުން ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފައިވާ އުމްރާނީ ތަރައްގީގެ މަސައްކަތެއް ކުރަން ސޮއިކުރެވުނު އެއްބަސްވުމެއް. އާދެ، ބަނދަރުގެ މަސައްކަތް މިރަށުގެ ތަރައްގީއަށް ވަރަށް ބޮޑަށް ބޭނުން. އަދި ހަމައެއާއެކީގަ ރަށްގިރުމުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ހިންގަން ޖެހިފައިވާ މަޝްރޫއު ވެސް އެހާ މުހިއްމު. އެހެންވީމަ، މި ދެ މައްސަލަ އެއްކޮށް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދު މި ސޮއިކުރީ. އާދެ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ދޭ ޔަގީންކަމަކީ، ވަރަށް އަވަހަށް އަމަލީ ގޮތުން މަސައްކަތް ފެށި، ވަރަށް ހަލުއި ދުވެލީގަ ގެންގޮސް މި ދެ މަސައްކަތް ނިންމާނެ ކަމުގެ ޔަގީންކަން. އަދި މި ރަށުގަ މިއަދު އަޅުގަނޑުމެން ބައެއް އެހެން ކަންތައްތައް ވެސް ފަށައިފި. މިއިން ކޮންމެ ކަމަކީ ވެސް ހަމަ ޔަގީނުން ވެސް ރަށުގެ ތަރައްގީއަށް މުހިއްމު ކަންކަން. ކައުންސިލްގެ އިމާރާތަކީ ކައުންސިލުން ޚިދުމަތް ދިނުމުގަ ބޭނުން ކުރާ އޮފީސް. އެތަނުގެ ހާލަތު ހުރި ގޮތުން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ވަރަށް އުނދަގޫ ތަނަކަށް ވެފަ ވަނީ. މި ހާލަތުގަ ރާއްޖޭގަ ވަރަށް ގިނަ ރަށުގެ ކައުންސިލްތައް ހުރި، އޮފީސްތައް ހުރި. އަޅުގަނޑުމެން މިހާރު ދެ ޕްރޮގްރާމަކަށް ބަހާލައިގެން ރާއްޖޭގެ 105 ކައުންސިލެއްގެ އިމާރާތް އެޅުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުން މިހާރު މިއޮތީ ފެށިފަ. އެ ޕްރޮޖެކްޓުގަ 55 ރަށުގެ ކައުންސިލް އިމާރާތް މި އެޅެނީ، އޭގެ ތެރޭ މި ރަށުގަ މި އެޅެނީ. އަދި 50 ރަށުގެ ކައުންސިލް އިމާރާތް ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން އެޅުން ވެސް ކުރިއަށް އެކި މަރުހަލާތަކުގެ ކުރިއަށް ދޭ. އަމަލީ މަސައްކަތް އޭގެ ދަށުން ވެސް ފެށުން ވަރަށް އަވަހަށް ފެށިގެން ދާނެ ކަމެއް އެއީ. ހަމައެއާއެކީގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒަކީ ވެސް ޒުވާނުންނަށް އަދި ޖުމްލަކޮށް ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑު ފައިދާއެއް ވާނެ ތަނެއް. އެތަން އެޅުމުގެ މަސައްކަތް ދާދި އަވަހަށް އަމަލީ ގޮތުން ތަން ކްލިއަރ ކުރެވުނީމަ، ރުއްގަސް ސާފު ކުރެވި، ސައިޓް ކްލިއަރ ވީހާ އަވަހަކަށް އަމަލީ ގޮތުން ފެށޭނެ. ހަމައެއާއެކީގަ އޭޓީއެމްއަކީ ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ފަސޭހަ ލިބިގެންދާނެ ކަމެއް. އަތުންދާ ވަރަށް ބޮޑު ޚަރަދެއް ސަލާމަތްވެ، ހޭދަވާ ވަރަށް ގިނަ ވަގުތެއް، ވަރަށް ބޮޑު ތަކްލީފެއް ލުއިވެގެންދާނެ ކަމެއް. އާދެ، މީގެ އިތުރަށް ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ހުރި ކަންކަން އެބަހުރި. ދެންމެ އަޅުގަނޑުމެން މި ހަވާލުކުރި ރަށަކީ އިޤްތިޞާދީ ފުދުންތެރިކަން ނޫނިޔާ، އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުކުރުމަށް ކައުންސިލާ ހަވާލުކުރި ރަށެއް. އެހެންވީމަ، އެ ރަށުގެ ބޭނުން އެގްރީމެންޓުގަ ވާ ގޮތަށް ކުރީމަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފައިދާއެއްވާނެ. އަދި އަޅުގަނޑުމެން އިތުރަށް ބަލާނަން މި އެގްރީމެންޓް އިތުރަށް ތަރައްގީކޮށް ނޫނީ އެއަށް އިތުރު ލުއި ބަދަލުތައް، ރަނގަޅު ހެޔޮ ބަދަލުތައް ގެނެވެން އޮތްތޯ ބަލާ އިތުރު ފައިދާތައް ވެސް އެ ރަށުގެ ބޭނުންކޮށްގެން ހިފޭނެ ގޮތްތޯ އޮތްތޯ ހަމަ އަޅުގަނޑުމެން ބަލާނަން. އެހެންވީމަ، އެއީ ވެސް އަޅުގަނޑު ހިތުން ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރު ކުރުމަށް ކައުންސިލަށް ހަވާލު ކުރެވިގެން ދިޔަ މުހިއްމު ތަނެއް. އާދެ، މީގެ ތެރޭގަ ހަމަ އެކި ފަރާތްތަކަށް ކުއްޔަށް ދެވޭނެ ޖާގަ އިތުރު ކުރުމާ މިފަދަ ކަންކަން ވެސް އަޅުގަނޑުމެން ވީ އެންމެ ރަނގަޅަކަށް އެއަށް ގެނެވޭނެ ހެޔޮ ބަދަލުތަކެއް ހުރިތޯ ބަލާނެ ވާހަކަ ހަމަ ދަންނަވަން. އާދެ، އޭގެ އިތުރަށް ހިނގަމުންދާ ބައެއް މަޝްރޫޢުތައް ވެސް ވީ އެންމެ އަވަހަކަށް ނިމުމުގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. މިސްކިތުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ހަމަ އެ ދާ ގޮތަށް ވަރަށް ރަނގަޅަށް ގެންގޮސް، މިހާރު އަޅުގަނޑުމެންނަށް އަންދާޒާ ކުރެވޭ މި އަންނަ އަހަރު ފެބްރުއަރީއަށް ދާންވާއިރަށް، ރޯދަމަސް ފެށެންވާއިރަށް ނިމޭނެ ކަމަށް. ހަމަ އެއާއެކީގަ ފުޓްސަލް ދަނޑު މީ އެންމެ ޒުވާނުންނަށް މުހިންމުވެފަވާ، ޒުވާނުން ކުޅޭ ދަނޑު، ކުޅެން ބޭނުންވާ ދަނޑު. އަދި ފުޓްސަލް ދަނޑުގެ މަސައްކަތް ސަރުކާރު މިހާރު އޮންނާނީ ފެނަކަޔަށް ހަވާލުކޮށްފަ، އެތަނުގަ ޓާފް އެޅުމާ ލައިޓް ޖެހުން މަސައްކަތް، ކައުންސިލުން ބާކީ ހުރި އެހެން މަސައްކަތްތައް އެބަ ކުރިއަށް ގެންދާ ކަމަށް ކައުންސިލުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާ. އެހެންވީމަ ދެބައި މީހުން ގުޅިގެން މިކަން ވަރަށް ރަނގަޅަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ޓާފް އެޅުމުގެ ކަންތަކާ ލައިޓް ޖެހުމުގެ ކަންތައް މި އަހަރު ތެރޭގަ ނިންމާނަން. ދެން ކައުންސިލުން ކުރާ މަސައްކަތް ވެސް އެކުގަ އެއާއެކީގަ ނިމިއްޖެޔާ ހަމަ ޔަގީނުން ވެސް މި އަހަރު ނިމޭއިރަށް އެ ދަނޑު ނިމޭނެ. އެހެންވީމަ އެކަން އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އެގޮތަށް ދާނެ ކަމަށް. ހަމަ އެއާއެކީގަ އިތުރު ކަންކަމަށް ބަލާއިރުގަ ސިއްހީ މަރުކަޒު. ސިއްހީ މަރުކަޒަށް ވަރަށް ގިނަ ފެސިލިޓީސްތައް އިތުރުވެގެންދާނެ. އާ އިމާރާތެއް އެޅުމަށް މިހާރު ޓެންޑަ މަރުހަލާ ނިމުމަކާ ހަމަޔަށް ގޮސްފަވަނީ ފަރާތަކާ ހަވާލުކުރުމަށް. އިރާދަކުރެއްވިއްޔާ މި ސިއްހީ މަރުކަޒުގެ މަސައްކަތްވެސް އަމަލީ ގޮތުން ހަމަ މި އަހަރު ތެރޭގަ ފެށިގެންދާނެ. އިރާދަކުރެއްވިއްޔާ އެކަންވެސް އޮތީ ކުރިއަށް. ހަމައެއާއެކީގަ ސްކޫލްގެ އިމާރާތްވެސް، ސްކޫލަށްވެސް އިތުރު އިމާރާތެއް އެޅުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ ފަރާތަކާ ހަވާލު ކުރުމަށްޓަކާ ހުރިހާ މަސައްކަތެއް ނިމުމަކާ ހަމަޔަށް އެބަދޭ. އެހެންވީމަ އެއީވެސް މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން ފެށިގެންދާނެ މަޝްރޫއެއް. އެހެންވީމަ މި ކަންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ޔަގީންކަމާއެކީގަ ހަމަ ދަންނަވާލަން ބޭނުންވީ. އާދެ، ދެން ހަމަ އެގޮތަށް ދެން ހުރި ބައެއް މަޝްރޫއުތައް ވެސް އެބަހުރި މިއަންނަ އަހަރު އަޅުގަނޑުމެން ޕްލޭން ކުރާ މައިގަނޑު ގޮތެއްގަ މަގު ހެދުން. މިރަށަށް ވަރަށް މުހިއްމު މަގުތައް ފެން ނުހެދޭ ގޮތަށް ތަރައްގީވެގެން ދިޔުން. އާދެ، މިއަންނަ އަހަރު ބަޖެޓުގަ އިރާދަކުރެއްވިއްޔާ ފެން ރަނގަޅަށް ހިނދޭ ނިޒާމު ގާއިމް ކުރެވިފަ އޮންނަ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ކޮންސެޕްޓުގަ މަގު ހެދުން މަޝްރޫއެއް ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ބަޖެޓުގަ ހިމަނާނަން. އެހެން އިރާދަކުރެއްވިއްޔާ އެއީ ރައްޔިތުންނަށް ހިނގާ ބިނގާވެ އުޅެން ރަށުތެރޭގަ ފަސޭހަވެގެން ދާނެ ކަމަކަށް ވާނެ. މީގެ އިތުރަށް ވެސް ހަމަ އަޅުގަނޑުމެން ކޮންމެ ރަށެއްގަ ކުރާ މަސައްކަތްތައް ތަރައްގީގެ މަޝްރޫއުތައް މި ރަށުގަ ވެސް ހަމަ ކުރިއަށް ދާނެ. މިހާރު ކުރިއަށް ގެންދޭ ނިމުމަކާ ހަމަޔަށް ގޮސްފަވާ ޗިލްޑްރެންސް ޕާކަށް ވެސް ސަރުކާރުގެ ފަރާތުން ތަކެތި ފޯރުކޮށްދިނުމާ އަދި އައުޓްޑޯ ޖިމް ގާއިމް ކުރުމާ މިކަންކަން ވެސް ހަމަ މިރަށުގަ ވެސް އޮތީ ކުރިއަށް. އެހެންވީމަ ޖުމްލަކޮށް ހަމަ ބައެއް ކަންކަން އަޅުގަނޑު މި ލިސްޓު ކޮށްލަދިނީ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ބޮޑެތި މަޝްރޫއުތަކާ، ސައިޒު ގޮތުން ނޫނީ ޚަރަދު ގޮތުން ކުދި މަޝްރޫއުތަކާ މި ހުރިހާ މަޝްރޫއުތަކަކީ ވެސް ރައްޔިތުންނަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑު ފައިދާތައް ވާނެ ކަންކަމެއް. ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން ބޭނުންވާ ގޮތަށް މި ހުރިހާ ކަންކަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންގޮސްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަމުން އަޅުގަނޑު މިއަދު ބޭފުޅުންނާ ވަކިވެލާނަން. އަނެއްކާވެސް މާ ލަސްތަކެއް ނުވެ ބައްދަލުކޮށްލެވޭނެ ކަމަށް އުއްމީދު ކުރަން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. ރައީސްގެ ވާހަކަފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އުފާވެރިކަން ގެނުވާ އުއްމީދުތައް އިތުރަށް އާލާވެގެން ގޮއްސި. އާދެ، މި ޖަލްސާ ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެދެއްވުން އެދެން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން. އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.